আজকে কিতা করমু রে সোনা অকল জানো নি তুমরা? উড়ি দিয়া মাছ দি রানমু আর বারো তরকারি। আসলে উড়ি খাইতে কিছু বালা লাগে মনে কয়। কে কে বালা পাও কইও। আসসালামু আলাইকুম। রঙ্গিলার ভাই বইন অকল কিতা কররায়, বালা আছো নি গিয়া? আর রাখছি মাছ ভিজাইয়া লবণ দিয়া, মশলা লইয়া রাখলাম দেখো, 1 চামচ হলদির গুঁড়া, 1 চামচ কারি পাউডার, 2 চামচ মরচর গুঁড়া। একটা হান্ডি বইলাম চুলার মাঝে, দিলাম পরিমাণ মতো 2 চামচ সানফ্লাওয়ার তেল, তারপরে দিলাম 1 চামচ বয়েল করা পিয়াইজ, দিমু 1 চামচ লবণ। পিয়াইজটারে বালা করি কষানি অইবো। দেখতে থাকো রঙ্গের বাড়ই রঙ্গিলারে, আছি রঙ্গিলা তুমরার সাথে। এন্ডে দি আমার ভিডিওর মাঝে সবাই দেখতে চেষ্টা করবায়, ভিডিওটা এড়িয়ে যাইবায় না। যারা যারা আমার ভিডিওটা লাইক দিয়া শেয়ার কররা, ধন্যবাদ জানাই। আর যারা যারা প্রিমিয়ারে ঢুকরা, হামাইরা, যাইরা, বারইয়া, তারারেও অসংখ্য ধন্যবাদ। পিয়াইজটা কষানি অইগেলো, এখন মশলা অ্যাড করিলাই। উগার বইরা থইলাম ধান, খাইয়া বুশ বানাইল রঙ্গের বাড়ই, বাড়ই রে, বিষম উন্দুরায় লাগাল পাইল। উগার বইরা থইলাম ধান, খাইয়া বুশ বানাইল রঙ্গের বাড়ই, বাড়ই রে, বিষম উন্দুরায় লাগাল পাইল। রঙ্গের বাড়ই, বাড়ই রে, বিষম উন্দুরে তোরে লাগাল পাইল। আর মশলা দিয়া বালা করি কষাইয়া একটু পানি দিলাম। আর বারো কিছু মশলাটা কষাইমু, মরচর জাল কাটা যাইতো অইবো গিয়া। উন্দুরা মারিবার লাগি বিলাই আনলাম ঘরে। হায়রে উন্দুর গুন মারিবার লাগি বিলাই আনছিন ঘরে। বিলাই আর উন্দুরায় বইয়া এক গাইলো বাস করে রে বাড়ই রে। ও বাড়ই তোরে বিষম উন্দুরে লাগাল পাইছে। উন্দুর মারিবার লাগি বিলাই আনছি ঘরে। বিলাই আর উন্দুর দুইওটায় এক গাইলো বাস করে রঙ্গের বাড়ই রে। বিষম উন্দুরে লাগাল পাইছে। বাদে কিতা করছি, শিম যেনে কাটিয়া রাখছি, ধইয়া শিম অ্যাড করছি। আর বোয়াল মাছ এখন ক্যালেন্ডারও লইছি, পানি ঝরি যিবো, তারপরে মাছ অ্যাড করি দিমু। মাছ দেওয়া পরেও কিছু সময় শিমর সাথে মাছটারে কষাইমু। আজকে আর মাছগুলা পয়লা বাগারও দিতাম না, ভাঙ্গি যায় গিয়া। আসলে আমি ওগুলো তরকারি বালা পাই। যারা যারা বালা লাগে আমার তরকারি রান্দা, কইবা কিলা লাগছে সকলর গেছে। আর যদি বালা পাইন তো ওগুলো রান্দা খাইবা। অনেকের অনেক ধরনর তরকারি রান্দা খুব সুন্দর লাগে, ভালো লাগে। মাছ দেওয়ার পরে গুড়িয়া রাখি দিমু একটু লাড়াচাড়া করিয়া। মাছটা কষানি অইবো, কিছু গন্ধ যাইবো। তারপরে দিমু পরিমাণ মতো জুল। জুল কিতা মানে পানি। গ্রাম অঞ্চলর মাছ সবাই তো বুঝতেই পারো। আমরা মা, এর মা তো পাইছি না গিয়া। যারা যারা পাইছি তারার গেছ থাকি তো ওগুলা শুনছি। পানি মানে জুল, শিরা, আমরা তো ওগুলো ওইটা শিরা দিলাই গিয়া। আচ্ছা, আলহামদুলিল্লাহ, তরকারি রান্দাটা অই যার গিয়া, শিরা দিলাইমু। বক বক, বক বক, থক থক করে উতরাই দিব। তারপরে চুলার গ্যাস লামাইমু। আছো তো রঙ্গিলার ভাই বইন অকল, থাকো রঙ্গিলার লগে। ভিডিওটা পুরা দেখবার চেষ্টা করবায়, কারণ তুমরার দেখার মাঝে আমি কিছু এগিয়ে যাইতাম পারমু। অনেকে ভিডিওটা দেখো না, প্রিমিয়ারও ঢুকো, সামাও, তাও আমি দেখতাম পারি। দয়া করি দেখবার চেষ্টা করবায়। একজন মানুষ যদি তুমরা একজনর কারণে হেল্প অইতো পারে, এগিয়ে যাইতো পারে, আল্লাহ তুমরারে একদিক না অন্যদিকে আশা পূরণ করি দিবা। হিংসা ছাড়ো, মনর মতো হাসো, খুশি করো। এখন দেখরায় তো পরিমাণ মতো শিরা দিছি, জুল দিছি আর কি। তারপর কিছু উতরার, এখন গুড়িয়া রাখমু, তারপর বক বক করি বালা করি উতরাই দিব। পরে চুলার গ্যাস অফ করমু। থাকিও, এখনো ভিডিও শেষ হয় নাই, পরেদি আছে আর একটা ভিডিও। আশা করি ভালা লাগবো তুমরার কাছে। একদিন তোর হইবে রে মরণ রে হাসন রাজা, একদিন তোর হইবে রে মরণ। মায়ার জালে বাইন্দা মরণ না হইল স্মরণ রে হাসন রাজা, একদিন তোর হইবে রে মরণ। একদিন তোর হইবে রে মরণ রে হাসন রাজা। আলহামদুলিল্লাহ, অই গেছে তরকারি। আসলে আমার এই ড্রাগন ফ্রুটর জুসটা আমি এখানে আবারও অ্যাড করলাম। সকলে দেখতে থাকবা। আমার পয়লা যে ভিডিওটা এডিটিং করছি, ভিডিওর মাঝে কোনো ভিউ অইছে না, ভাই বইন অকলে না দেখিয়া কমেন্ট করছে খালি, "দেখছি, দেখছি, রঙ্গিলা সুন্দর অইছে।" ধন্যবাদ। প্রিমিয়ারও যারা যারা দেখবা, আমার এই জুসটা অইয়া দেখিয়া নিবা, আশা করি সাহায্য অইবো তোমার তানোর দেখায়। দেখবা কিলা ড্রাগন ফলটারে চুলাইলাম পয়লা, তারপরে কাটলাম, তারপরে ব্লেন্ডো দিলাম, তারপরে ব্লেন্ডার করিয়া নিলাম, গ্লাসও রাখলাম। যখন আইসা যমের দূত হাতে দিবে বেড়ি, টানিয়া টানিয়া লইয়া যাইবে যমের পুরী রে হাসন রাজা। একদিন তোর হইবে রে মরণ। সকলরে অসংখ্য ধন্যবাদ আমার ভিডিওটা দেখরা, লগে আছইন রঙ্গিলা। রঙ্গিলা তোমার তানোর লগে আছে। কথার মাঝে কোনো ভুল ত্রুটি অইলে দয়া করি ক্ষমা করি দিবা। ভুল মানুষের হইতেই পারে। সবাইরে অসংখ্য ধন্যবাদ। I love you. আসসালামু আলাইকুম। আল্লাহ হাফেজ। ভালা থাকবা, সুস্থ থাকবা। সবাই সবার লাগি দোয়া করবা। আমি রঙ্গিলাও তোমরা সবাইর লাগি দোয়া করি। বউয়েরি খেলা ঘরে, খেলে সব পুতুল খেলা, জানি না এমন খেলা ভাঙে কখন কে জানে। বউয়েরি খেলা ঘরে, খেলে সব পুতুল খেলা।